మా వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మేము పెట్టే వీడియోలన్నీ నోటిఫికేషన్ రూపంలో మీకు చేరుతాయి. అక్షరవేరి. బూస్టర్ డోస్ 225 రూపాయలకి అందుబాటులోకి వచ్చింది. మన దేశంలో కరోనాకు సంబంధించి కోవాక్సిన్, కోవిషీల్డ్ 2 టీకాలు అందుబాటులో ఉన్న సంగతి తెలిసిందే. ఈ 2 కంపెనీలు కూడా 225 రూపాయలకి బూస్టర్ డోసు అందుబాటులో అన్ని ప్రైవేట్ ఆసుపత్రుల్లో ఉంటుందని సంయుక్తంగా ప్రకటించాయి. కేంద్ర ప్రభుత్వం కూడా ఆయా ప్రైవేట్ ఆసుపత్రులు సర్వీస్ ఛార్జీ కింద 150 రూపాయలు వసూలు చేసుకోవచ్చని, అయితే ఎంత వసూలు చేసుకోవాలి ఏంటనేది ఆ యాజమాన్యాల నిర్ణయానికి వదిలేసింది. అంతవరకు బాగానే ఉంది. కోవాక్సిన్ ప్రారంభంలో 1410 రూపాయలకి అమ్మారు. అలాగే కోవిషీల్డ్ ప్రారంభంలో 780 రూపాయలకి అమ్మారు. ఇప్పుడు బూస్టర్ డోస్ కింద ఎంతకు అమ్ముతున్నారు? 225 రూపాయలు. 1410 రూపాయలకి 225 రూపాయలకి మధ్యలో తేడా 1185 రూపాయలు ఉంది. అలాగే కోవిషీల్డ్ 780 రూపాయలకి 225 రూపాయలకి మధ్యలో తేడా 555 రూపాయలు ఉంది. తయారీలో ఏమన్నా మార్పులు చోటు చేసుకున్నాయా? మ్యాన్ పవర్ ఎక్కువ ఉందా? ఎక్కువ టెక్నాలజీ వాడారా? 1410 రూపాయలకి ఇచ్చేటప్పుడు ఏ తయారీ అయితే ఉందో, ఏ ఫార్ములా అయితే ఉందో 225 రూపాయలకి ఇచ్చేటప్పుడు కూడా అదే తయారీ, అదే ఫార్ములా ఉంది. కానీ అప్పటికి ఇప్పటికీ మధ్యలోనే ఈ తేడాలో ఎందుకు ఆ వ్యత్యాసం అనేది ఒకసారి చూద్దాం. ఆ రోజు కోవాక్సిన్ అయినా కోవిషీల్డ్ అయినా సరే అన్ని ప్రైవేట్ ఆసుపత్రుల్లో విచ్చలవిడి ధరలకు అమ్మారు. బ్లాక్లో కూడా అమ్మారు. ప్రజల భయాన్ని, బలహీనతలను క్యాష్ చేసుకున్నారు. కరోనా 2వ దశ వచ్చినప్పుడు కేంద్ర ప్రభుత్వం కూడా చేతులు ఎత్తేసింది. కనీసం ఎటువంటి చర్యలు కూడా చేపట్టలేదు. కరోనా 2వ దశ టైంలో ప్రపంచం మొత్తం ముందు ఒక రకంగా మనం నవ్వులు పాలయ్యామని చెప్పవచ్చు. మొదటి దశను ఎంత సమర్థవంతంగా అరికట్టామో 2వ దశలో అంత సమర్థవంతంగా విఫలమయ్యాం. ఇప్పటికే కేంద్ర ప్రభుత్వం ప్రజల చేత ఎన్నుకోబడిన ప్రజాప్రభుత్వంలాగా వ్యవహరించడం లేదని, కేవలం వ్యాపారం ధోరణితో వ్యవహరించే వ్యాపార సంస్థలాగా వ్యవహరిస్తోందంటూ ఇప్పటికే అన్ని వైపుల నుంచి విమర్శలు వస్తున్నాయి. అలాగే కోవాక్సిన్ తయారీలో 25% కేంద్ర ప్రభుత్వం పెట్టుబడి పెట్టింది. అప్పట్లో 1410 రూపాయలకి అమ్మటం ద్వారా తాను పెట్టిన పెట్టుబడిని వెనక్కి తీసుకోవడానికి, అట్లాగే ఎంతైతే పెట్టుబడి పెట్టిందో ఆ పెట్టుబడికి మళ్ళీ ఆదాయం రావడం ద్వారా అంత రేటుకి ఎక్కువ కమ్మారా అని చెప్పేసి ఇప్పుడు ప్రజలు ప్రశ్నిస్తున్నారు. ఇప్పుడు బూస్టర్ డోసు 225 రూపాయలకి అమ్ముతున్నప్పుడు అప్పుడు ప్రజలు ప్రాణాలు అరచేతిలో పెట్టుకొని జీవించారు కరోనా 2 సంవత్సరాలు కూడా. మరి అదే సమయంలో 225 రూపాయలకి ఎందుకు ఇవ్వలేదు, ఇప్పుడు ఎందుకు ఇస్తున్నారని చెప్పేసి ప్రజలు ప్రశ్నిస్తున్నారు. దీనికి కూడా ఒక సహజమైన వివరణ ఇవ్వాల్సిన బాధ్యత కూడా కేంద్ర ప్రభుత్వం మీదే ఉందని చెప్పేసి వైద్య వర్గాలు భావిస్తున్నాయి. వీటికి సమాధానం చెప్పాల్సిన బాధ్యత ఈ 2 టీకాలు తయారు చేసిన కంపెనీల కన్నా కూడా కేంద్ర ప్రభుత్వం పైనే ఎక్కువగా ఉంది. అక్షరవేరి.